గుడ్ ఆఫ్టర్నూన్, ఐఎమ్ డాక్టర్ శ్రీదేవి, అసోసియేట్ ప్రొఫెసర్, సెంట్రల్ ట్రైబల్ యూనివర్సిటీ ఆఫ్ ఆంధ్రప్రదేశ్ విజయనగరం. టుడే వీ హ్యావ్ గ్యాదర్డ్ ఇయర్ ఫర్ ద నేషనల్ 2 డేస్ నేషనల్ సెమినార్ ఆన్ ఇంప్లిమెంటేషన్ ఆఫ్ ఎన్ఈపీ ఇన్ హైయర్ ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్. దిస్ ఈస్ బీయింగ్ ఆర్గనైజ్డ్ బై ఏవీఆర్ఎస్ఎం ఇన్ కంజంక్షన్ విత్ ఎస్పీఏ ఆఫ్ విజయవాడ. This is a very important conference as here we are trying to make a brainstorming sessions in coming this today and tomorrow on the challenges being faced by the faculty members and also by the students in implementation of NEP. There are a lot of challenges, especially when it comes to higher educational institutions, because the NEP has totally changed the education system, how it has to be taken up at different levels. Here there are different sessions, and also we have UGC, there are people from UGC who are going to talk in these sessions and give a proper implementation plan for the teachers to implement at the state level. Under the leadership of Shri Gunta Lakshmanji, National Joint Organizing Secretary of ABRSM, seminar is being organized. He has been putting lot of efforts from long time. Since the time he has become the National Joint Organizing Secretary, he has organized several programs countrywide on NEP, and he has got many experts from all over India to make the faculty easy to take up the challenges of implementing NEP. And here today we had chief guest of this program as Shri Sachakumar Yadav Garu, Honorable Minister of State for Health, Family Welfare and Medical Education. He has really spoken very, very well. And there is a National Task Force project on ICMR running in Araku Valley in Andhra Pradesh. Here we have patients, sickle cell disease patients on sickle cell disease. They have been facing lot of challenges and not having confirmatory test in Araku Valley and also Paderu. They have to travel all the way to Visakhapatnam or KGH to get the confirmatory test done. And in the previous government, the hydroxyurea has been stopped. Medication mainly given for sickle cell disease has been stopped in the government healthcare system. They are facing really big problem. So they have come all the way from Araku Valley till here to give a requisition letter to the government regarding the hydroxyurea and also about the pension they have to get. And also the central government has implemented the PH certificate. PH quota for sickle cell disease patients, because this is a very painful disease which they have to manage all over the life. So that also has not been given to them till date. So they have come here to request Sachakumar Garu, the Minister for Health, for these things. And we thank your media persons for taking the interest to take a bite from them. Thank you. సికిన్సెల్ ఎనీమితో బాధపడుతున్నాను అంటే బ్లడ్ సౌకర్యం లేదు. అక్కడ నుంచి వైజాగ్ వెళ్ళాలంటే చాలా ఇబ్బంది ఉంది. తర్వాత ట్యాబ్లెట్స్ అందుబాటులో ఇవ్వాలి. ప్రతి పిఎస్సీలో హైడ్రో ఇరక్షన్ మనకు అందించేలాగా చై చేయాలి మేడం. ఇంతకుముందు చెప్పలేదు మేడం. మమ్మల్ని అప్రోచ్ అవుతే మేము మా ప్రాజెక్ట్ ఇక్కడ అరకు వ్యాలీలో నడుస్తుందన్నమాట. వీళ్ళని మేము ఎవ్రీ 15 డేస్ కలుస్తాము. దిస్ ప్రాజెక్ట్ ఈస్ బీయింగ్ హెడెడ్ బై బొంతాబి బాబు, డాక్టర్ బొంతాబి బాబు ఫ్రమ్ షీ డివిజన్ ఆఫ్ ఐసీఎంఆర్. సో అండర్ దిస్ నేషనల్ టాస్క్ ఫోర్స్ ప్రాజెక్ట్ వీ మీట్ దెమ్, అవర్ సైంటిస్ట్ రవి బాబు, వీ మీట్ దెమ్ ఎవ్రీ 15 డేస్ అండ్ ఆస్క్ దేర్ ప్రాబ్లమ్స్ వాట్ దే ఆర్ ఫేసింగ్ ఇన్ ద సికిల్ సెల్ డిజీజ్. సో ఇన్ దాట్ వే వీ కేమ్ టు నో దట్ దే ఆర్ నాట్ ఈవెన్ గెటింగ్ మెడికేషన్ ఎట్ దట్ place, and hence we have got, we helped them getting them here to meet the minister. ఇది జెనెటిక్ డిజీజ్, దిస్ ఈస్ అ జెనెటిక్ డిజీజ్. అండ్ ఇంతకుముందు గవర్నమెంట్ కన్నా ముందు కూడా మా ముందు ఒక స్క్రీనింగ్ జరిగింది. ఆ స్క్రీనింగ్లో ఈ టాస్క్ ఫోర్స్, దీనికన్నా ఈ టాస్క్ ఫోర్స్ కన్నా ముందు ఇంకొక టాస్క్ ఫోర్స్ ప్రాజెక్ట్ నడిచింది అరకు వ్యాలీలో. దాంట్లో వీళ్ళకి ఈ ప్రాబ్లం ఉందని తెలిసింది. ఆ తర్వాత దాని ఫాలో అప్ అనేది ఒక నేషనల్ రిజిస్ట్రీ ద్వారా ఒక ఫాలో అప్ అనేది జరిగిందన్నమాట.
ఇంకా చాలా మంది పేషెంట్స్ ఉన్నారు. దే ఆర్ జస్ట్ రిప్రజెంటింగ్ దేర్ కమ్యూనిటీ ఆఫ్ సికిల్ సెల్ డిజీజ్. దేర్ ఆర్ ఆల్మోస్ట్ దేర్ ఇస్ 4-7% ఆఫ్ సికిల్ సెల్ డిజీజ్ ప్రామినెన్స్ ఇన్ అరకు వ్యాలీ అండ్ పాడేరు అండ్ ఆల్సో చింతూరు. ట్రైబల్ పాపులేషన్స్ హ్యావ్ మోర్ సికిల్ సెల్ డిజీజ్ వెన్ కంపేర్డ్ టు అదర్ డిజీజెస్ బికాస్ దేర్ ఈస్ లాట్ ఆఫ్ ఇన్బ్రీడింగ్ ఇన్ ద ట్రైబల్ పాపులేషన్స్. Actually, this task force project is being run in 6 states all over India. In that, Andhra Pradesh is one of the state. In Madhya Pradesh, Gujarat, Orissa, Assam and Mysore, Karnataka, this project is going on. Whereas in the tribal populations, we have given up a policy document to the National Sickle Cell Mission regarding this sickle cell disease, how the government system has to be strengthened for the treatment and management of the disease. ట్రీట్మెంట్ వీళ్ళకి నడుస్తుందండి. ఇప్పుడు మేము యాక్చువల్లీ ఈ టాస్క్ ఫోర్స్ ప్రాజెక్ట్లో మెడికల్ ఆఫీసర్స్కి ట్రైనింగ్ ఇవ్వడం జరిగింది. వీళ్ళకి హైడ్రాక్సీ యూరియా అండ్ ఫోలిక్ యాసిడ్ ఈస్ బీయింగ్ గివెన్ యాజ్ ట్రీట్మెంట్ అండ్ దే హ్యావ్ టు మేనేజ్ ద డిసీజ్ హోల్ ఆఫ్ దేర్ లైఫ్. సెల్ డిసీజ్ అనేది ముఖ్యంగా మన ఆఫ్రికన్ ఆరిజిన్లో ఎక్కువగా కనిపిస్తుంది అనమాట. ఇది ఎవల్యూషనరీ పార్ట్లో పరంగా మనకి ఇక్కడ ఇండియాకి ట్రైబ్స్ ఎక్కువగా రావటం వల్ల ఈ ట్రైబల్ పీపుల్లో ఎక్కువగా జన్యుపరంగా సికిల్ సెల్ డిసీజ్ అనేది నిర్లిప్తమై ఉంది. ఈ దీనివల్ల ఏమవుతుందంటే సికిల్ సెల్ ఉన్న పేషెంట్స్ వాళ్ళ కమ్యూనిటీలో వాళ్ళని వాళ్ళు మ్యారేజ్ చేసుకోవటం వల్ల ఆ సికిల్ సెల్ ఒకళ్ళ నుండి ఒకళ్ళ పిల్లలకి అలా జన్యుపరంగా వస్తూ ఉందన్నమాట. ఈ డిసీజ్ వల్ల ఏమవుతుందంటే ముఖ్యంగా ఇది మన భారతదేశంలో ట్రైబల్ పాపులేషన్స్ ఎక్కువగా ఎక్కడ ఉన్నాయో కర్ణాటక కానీ అస్సాం కానీ గుజరాత్ కానీ ఆంధ్రప్రదేశ్ కానీ ఇలాంటి ఏరియాల్లో ఈ సికిల్ సెల్ ప్లస్ తలసీమియా అనే డిసీజ్ కూడా ఈ రెండు ఎక్కువగా ఉన్నాయన్నమాట. దీనివల్ల ఏమవుతుందంటే సికిల్ సెల్ జనరల్గా సికిల్ సెల్ పేషెంట్ మామూలు పేషెంట్స్లో హిమోగ్లోబిన్ అనేది గుండ్రంగా ఉంటుందన్నమాట. అయితే ఈ సికిల్ సెల్ పేషెంట్స్లో హిమోగ్లోబిన్ అనేది సికిల్ ఆకారంలోకి మారుతుంది, అంటే కొడవల ఆకారంలోకి మారుతుంది అనమాట. నార్మల్గా అయితే హిమోగ్లోబిన్ ఆక్సిజన్ని ఫ్రీగా ఆక్సిజన్తో అటాచ్ అయ్యి హిమోగ్లోబిన్ అన్ని పార్ట్లకి వెళ్ళి ఆక్సిజన్ సరఫరా చేస్తుంది బాడీలో ఉన్న అన్ని సెల్స్కి. సికిల్ సెల్ పేషెంట్స్లో ఏమవుతుందంటే ఇవి వీటి ఆకారం సికిల్ సెల్లో ఉండటం వల్ల ఇవి ఎక్కువగా ఆక్సిజన్ కణాలని క్యారీ చేయలేవు. క్యారీ చేయలేకపోవడం వల్ల ఏంటంటే ఏ పార్ట్కి అయితే ఆక్సిజన్ సప్లై అవ్వదో, ఏ సెల్కి అయితే ఆక్సిజన్ సప్లై అయ్యదో ఆ పార్ట్లో ఆ పార్ట్ డ్యామేజ్ అవుతూ ఉంటుంది అన్నమాట. ఫర్ ఎగ్జాంపుల్ ఆక్సిజన్ హిమోగ్లోబిన్ కిడ్నీ కణాలకు ఎక్కువగా వెళ్ళట్లేదు అనుకో, కిడ్నీ డ్యామేజ్ అవ్వటం లేదా లివర్కి వెళ్ళకపోతే లివర్ డ్యామేజ్ అవ్వటం ఇవన్నీ ఉంటాయి అన్నమాట. ఈ సికిల్ సెల్ యొక్క లక్షణాలు ఏంటంటే వీళ్ళకి ఎక్కువగా బాడీ పెయిన్స్ వస్తాయి. ఎందుకు వస్తాయి అంటే రక్తనాళాలలో ఈ సికిల్ సెల్స్ అనేవి పేరుకుపోయి అవి ఆక్సిజన్ సరఫరా అవ్వక అక్కడ వాళ్ళకి నొప్పి ఎక్కువగా వస్తుంది అనమాట. ఇట్లా వీళ్ళు జనరల్గా చలికాలంలో బాగా తీవ్రంగా నొప్పికి గురవుతారు. వాటితో పాటు ఎక్కువగా ఫీవర్ రావటం, జాండీస్ కామన్గా కనిపిస్తుంది అనమాట. కళ్ళు ఎప్పుడు పచ్చగా ఉండటం ఇవన్నీ ఉంటాయి అనమాట. వీటికి ఏంటంటే ప్రికాషనర్గా హైడ్రాక్సీ యూరియా అనే మెడిసిన్ ఉంది, దాన్ని రెగ్యులర్గా తీసుకోవటం వల్ల ఏంటంటే రక్త కణాలు అనేవి కొడవల ఆకారంలో మారకుండా గుండ్రంగానే ఉంటాయి అనమాట. దీనికి అడ్వాన్స్డ్ టెక్నాలజీ జీన్ థెరపీ అనేది ఒకటి ఉంది, బోన్ మ్యారో ట్రాన్స్ప్లాంటేషన్ అనేది ఉన్నాయన్నమాట. ఇవి మన ఇండియాలో ఇంకా అంత ప్రాచుర్యంలోకి రాలేదు. ప్లస్ గవర్నమెంట్ కూడా ఈ చిన్నపిల్లల్లో బోన్ మ్యారో ట్రాన్స్ప్లాంటేషన్లో ఒక ఇనిషియేషన్ కనుక తీసుకుంటే వాళ్ళకి వెంటనే ట్రీట్మెంట్ దొరికే అవకాశం ఉంది, క్యూర్ అయ్యే అవకాశం కూడా ఉందన్నమాట. అయితే ప్రభుత్వం ఏంటంటే ఈ జీన్ థెరపీ మీద కానీ బోన్ మ్యారో ట్రాన్స్ప్లాంటేషన్ మీద కానీ ఎక్కువ కాన్సన్ట్రేషన్ రీసెర్చ్ కనుక జరిపితే ఈ సికిల్ సెల్ డిసీజ్ అనే దానికి క్యూర్ అనేది లభిస్తుంది. ఇది యాక్చువల్గా ఏంటంటే ఐసీఎంఆర్ వాళ్ళు ఒక 4 ఇయర్స్ బ్యాక్ ట్రైబల్ ఏరియాలో అసలు సికిల్ సెల్ డిసీజు ఎంతమంది ఉన్నారనేది వాళ్ళు స్క్రీన్ చేశారు, అంటే డయాగ్నోసిస్ చేశారు. చేసినప్పుడు కొంతమంది ఉన్నారనేది తెలిసింది. ఆ తర్వాత నుండి ఇది నేషనల్ మిషన్గా తీసుకొని సెంట్రల్ గవర్నమెంట్ కూడా కొంత ఫండింగ్ కేటాయించి ఎస్పెషల్లీ సికిల్ సెల్ డయాగ్నోసిస్కి కానీ ట్రీట్మెంట్కి కానీ
మనీ బడ్జెట్ కేటాయించడం జరిగిందనమాట. దీన్ని 2047 లోపు భారతదేశంలో అసలు సికిల్ సెల్ అనే డిసీజ్ లేకుండా చేద్దామనే ఉద్దేశంతో కేంద్ర ప్రభుత్వం పనిచేస్తుంది అనమాట. ఇప్పుడు అరకు పాడేరు రీజన్లో ఎక్కువగా దాదాపు ట్రైబల్ పాపులేషన్లో ఒక 7 to 8% ఫ్యామిలీస్ అన్నీ కూడా సికిల్ సెల్ డిసీజ్తో సఫర్ అవుతూ ఉన్నాయి అన్నమాట. దెన్ మెయిన్ రీజన్ ఏంటంటే ఇంటర్నల్ మ్యారేజెస్ అనమాట. అక్కడ వాళ్ళు అక్కడే మ్యారేజ్ చేసుకోవటం వల్ల అవి పిల్లలకు కూడా జన్యుపరంగా వస్తూ ఉన్నాయి అన్నమాట. ఇప్పుడు ఆంధ్రప్రదేశ్లో ఏంటంటే మెయిన్గా ఇక్కడ అక్కడ అరకు రీజన్లో ఉన్నది ఏంటంటే అక్కడ వీళ్ళకి హిమోగ్లోబిన్ శాతం 4% కూడా పడిపోతూ ఉంటుంది. పడిపోయినప్పుడు చాలా ఇబ్బంది పడతారు అనమాట, ఒక్కోసారి చనిపోయే పరిస్థితులు కూడా వస్తాయి. అలాంటి కండిషన్లో అరకులో కనుక అరకు దగ్గరున్న హాస్పిటల్లో బ్లడ్ బ్యాంక్ను ఏర్పాటు చేస్తే వీళ్ళకి అర్జెన్సీ ఉన్నప్పుడు వెంటనే బ్లడ్ ఎక్కించడానికి అవకాశం ఉంటుంది అనమాట. చనిపోవటం రెగ్యులర్గా మా 2 మంత్స్కు ఒకళ్ళిద్దరు సేమ్ ఇదే డిసీజ్తో చనిపోవటం జరుగుతూ ఉందన్నమాట. అవి చూసి కొంచెం ప్యానిక్ అవ్వటం కూడా జరుగుతుంది అనమాట. అయితే గవర్నమెంట్ ఏదైతే ఉందో కొంచెం బ్లడ్ బ్యాంక్ ఏర్పాటు చేయటం కానీ స్క్రీనింగ్ వాళ్ళ ఏరియాలోనే చేయటం కానీ, ఇప్పుడు వీళ్ళు స్క్రీనింగ్కి వెళ్ళాలి అంటే కన్ఫర్మేషన్ టెస్ట్కి వెళ్ళాలంటే విశాఖపట్నం కానీ పాడేరు కానీ వెళ్ళాల్సి వస్తుంది. అలా వెళ్ళినప్పుడు ఏంటంటే వీళ్ళు 3-4 డేస్ హాస్పిటల్లోనే ఉండాలి. అక్కడ అరకు నుండి వచ్చి వైజాగ్లో స్టే చేయటం కానీ లేకపోతే పాడేరులో స్టే చేయటం కానీ అంటే ఇలా ఫ్యామిలీ పరంగా చాలా ఇబ్బందులు ఎదుర్కొంటున్నారన్నమాట. ఇప్పుడు ఈ ఫ్యామిలీస్ ఏం డిమాండ్ చేస్తున్నాయంటే అరకు ఏరియాలో ఒక బ్లడ్ బ్యాంక్ని ఏర్పాటు చేయాలి, ప్లస్ స్క్రీనింగ్ అనేది కూడా ఎక్కడికక్కడ వాళ్ళు ఉన్న ప్లేసుల్లోనే కన్ఫర్మేషన్ టెస్టులు చేయాలి. ఇంకోటి ఏంటంటే ఇప్పుడు కేంద్ర ప్రభుత్వం వీళ్ళకి సికిల్ సెల్ డిసీజ్తో బాధపడే వాళ్ళకి, తలసీమియాతో బాధపడే వాళ్ళకి ఫిజికల్లీ హ్యాండిక్యాప్డ్ సర్టిఫికేట్ ప్రొవైడ్ చేస్తుంది. అలాగే స్టేట్లో కూడా వీళ్ళకి ఫిజికల్ హ్యాండిక్యాప్డ్ సర్టిఫికేట్ ప్రొవైడ్ చేయాలి. దానికి తోడు గతంలో ఏంటంటే సికిల్ సెల్ పేషెంట్లకి ఇప్పుడు మన ఉద్దానం కిడ్నీ బాధితులు ఉన్నారు కదా, వాళ్ళకి వీళ్ళకి ఒకే విధమైన పెన్షన్ ఇచ్చిందనమాట గత ప్రభుత్వంలో. ఇప్పుడు ఈ ప్రభుత్వం వచ్చిన తర్వాత వీళ్ళకి పెన్షన్ పెరగలేదు. కిడ్నీ బాధితులకు 15,000 చేశారు, వీళ్ళకి ఏంటంటే 10,000 వరకే ఉంది. దాన్ని 15,000 కిడ్నీ బాధితులకు ఏవైతే చేశారో వీళ్ళకు కూడా 15,000 చేస్తే వీళ్ళు వాళ్ళ మెయింటెనెన్స్కి ఉపయోగపడుద్ది అనేది వాళ్ళ ప్రధానం యొక్క అభ్యర్థన డిమాండ్.